สิเริ่มลงมือแล้วพี่น้อง ขอภาพมื้อนี้ ขอภาพนำเพิ่น เพิ่นให้ถ่าย เด้ ยก ความสามัคคีบ้านเฮาเป็นจั่งซี้แหละ เสาสุดท้าย ขอถ่าย นี่ ยกไปแล้ว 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 โอ้ ยกแล้ว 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 โอ้ ย่อเสาขวัญ โอ้ ปูเงินปูหยังคักแน่เนาะ เจ้าของเพิ่น โอ้ย จังซั่นแหล้ว เออ ข้อยปู 10 พันหั่นหากลับมาคืนดอย 60 ล้านเด้อ เออ แม่นแหละ ฝ่ายนี้ก็เด้ ใบคูน แล้วก็กกกล้วย ตู้ยังมาหรือเปล่า อ้อ พี่น้อง สิย่อเสาขวัญเพราะว่า เริ่มแล้ว เริ่มแล้ว เรื่องพวกมันไม่ได้ไปเขาหยอกนี่บ่ อ๋อ เออ บ่เอา บ่เอา บ่เอามาของเขาทำ คำเขาทงนี่บ่ บ่เอา บ่เอา เอาบนเขากิน เอาบนกินจุ่มอยู่เย็นนี่เนาะ โอ้ เอานะ เหมาะสม โอ้ หม่องนี้เนาะ หม่องนี้เนาะ คักกันแล้ว หม่องงาม หม่องนี้ เออ หม่องเงิน หม่องคำ หม่องของ หม่องพายอยู่นี่เด้อ เงิน เด้ ยกขึ้นแล้วพี่น้อง เอาเสาเดียวนะเป็นแบบ เออ เสาเดียวเลย ได้ยกขึ้นแล้ว เสาขวัญเพิ่น นี่เสร็จมันนี่นะ เอาเปียเลยเด้อพี่น้องเด้อ ความสะ กินอยู่บ่ล่ะค่ะ ที่นี่ โอ้ ตัวนั้นใส่บีเทียมเนาะ เออ โอ้ โอ้ เอาคม เอาคมๆ โดด เบิ่ง เบิ่ง มันกลัวความสะ นัดพี่น้องเอ้ย นี่หยังป้า ดาบปลาเกาะ ดาบปลาเกาะ เบิ่งพี่น้อง เบิ่ง เบิ่งเด็ดโคตรอยู่ ดาบปลาเด้อพี่น้อง ปลาสดๆ จากแม่น้ำโขงเลย ปลาเกาะน้ำโขง นี่มะเขือพี่น้อง เอ้ย เครื่องกินขนาด อ่อนสะอ่อนสะอ่อน มากินดาบปลาเกาะกันเด้อพี่น้องเด้อ ซื้อน้ำหวานพี่น้อง น้ำหวาน ซีเบิ่งหั่น ซีเบิ่งหั่น ซีเบิ่งน้ำหวาน ซีน้ำหวานเบิ่งหั่น มันหวานน่ะบ่ โอ้ย ซีจอกหวานกว่า หวานน่ะบ่ ติดผักหอม ติดผักหอม ตบ ทางนี้ยังซอยอยู่พี่น้อง ยังซอยอยู่เด้อ ทางนี้เด้อ ทางนั้นหั่นแก้มก็นำแล้วพุ้น จักหน่อยได้กินนำกันพี่น้อง เอ้ย อาหารเนาะมื้อนี้ มาเด้อ มาเด้อ กินนำกันเด้อ เริ่มลงมือแล้วพี่น้อง กินข้าวสามัคคีนำกันเด้อ แม่ครัว พ่อแม่ครัว มา มา กินข้าวสามัคคีนำกันบัดนี้ เออ กินข้าวสามัคคีนำกันเด้อ บัดนี้ มาเด้อพวก ถึงเวลากินแล้ว เอามาเลย เร็วๆ ทุกคนเร็ว เอา คือว่ามันก็เฮ็ดลาบ กินข้าว กินข้าวบัดนี้ นี่เหรอ ดาบปลาเกาะอาหาร เก็บภาพก่อน ดาบปลาเปียกนี่บ่ ข้าวสามัคคีเด้อพี่น้องเด้อ หมดเวลากินแล้ว มาเริ่ม เริ่ม ขอกินข้าวก่อน มันเริ่มลงมือแต่ว่า เออ เริ่มลงมือ เริ่มลงมือ เริ่มลงมือ